वेलकम बैक टू मनवर चैनल रवि प्रॉबिलिटी द मोस्ट वे मोडल्स अंडी एग्जाम कलराई सम बेस ट्रिक चुपता है इध ओनली ट्रिक्स प्रॉबिलिटी चुदा स्टूडेंट्स मोस्ट एग्जाम क्वेश्चन कोई क्वेश्चन इच्छा प्रती क्वेश्चन की इंको क्वेश्चन अनेक होंमवर्क इतना चेयर खचित अला मार्क्स वस्ताई स्टूडेंट्स ओके सो इन ए लीप ईयर द प्रॉबिलिटी ऑफ हैविंग 53 संडेस and 53 Mondays unnayanta aithe option a b c d e option correct undochu ani question aithe gamaninchandi idi leap year lo enni unnanta 53 Sundays undochu 53 Mondays undochu edho undochu antunnadu aithe leap year ante endante 365 emo non leap year 66 vastaremo leap year aithe 365 loni 52 వీక్స్ ఉంటాయి ప్లస్ వన్ డే మిగులుతుంది అదే దీంట్లో అంకో 52 ప్లస్ 2 డేస్ మిగులుతాయి అంటే 52 ప్లస్ 2 డేస్ మిగులుతాయి ఆ 2 డేస్ ఒకటి సండే ఉండి ఇంకొకటి మండే ఉంటే ఓకే ఇంకొకటి ఒకటి ఏంటి చెప్పండి సండే ఇంకొకటి మండే ఉంటే ప్రాబబిలిటీ ఏంటి అని అడుగుతున్నారు సో సింపుల్గా మనం ఏం చేసుకోవాలి అంటే చూడండి ఆ 2 డేస్ ఒకటి సండే इंकोटि मंडे ओके इंकोटि मंडे ट्यूसडे इंकोटि ट्यूसडे वेनेसडे इंकोटि वेनेसडे थर्सडे इंकोटि थर्सडे फ्राइडे इंकोटि फ्राइडे सैटरडे इंकोटि सैटरडे एंड संडे सो मत एन चूँ 1 2 3 4 5 6 7 उ सो किंद डिनोमिनेटर मन सेवन वस्तु सो ई थ्री ऑप्शन अच्छे संडे का मंडे का अच्छेबी संडे मंडे वन ओके इंकोटी संडे का मंडे का एक् मंडे उ टू अंड संडे उ थ्री ओके सो 1 2 3 3 by 7 इज द आंसर सो 3 by 7 इज द आंसर ओके सो दिस इज द राइट आंसर ओके ईजी अर्थान इप्ड मन की सेकंड क्वेश्चन चूदा ओके होमवर्क एंटे फर्स्ट क्वेश्चन बेस होमवर्क एंटे संडे मात्रमे प्रॉबिलिटी एंता मंडे को पक्न पटेस संडे अंता अंड इंको क्वेश्चन एंटे संडे मंडे ट्यूसडे उंटे प्रॉबिलिटी क्वेश्चन फर्स्ट क्वेश्चन की फस्टी कि कामेंट आंसर्स ओके नेक्स्ट सेकंड क्वेश्चन पी आफ सॉरी ए एंड बी ईवेंट्स सच दैट पी आफ ए 0.4 इच्छा एंड पी आफ बी 0.3 इच्छा सो पी इंटरसेक्शन बी 0.5 इच्छा क्वेश्चन एंटे पी आफ बी बाय ए इक्वल्स ए आर बी सी आर डी ఏది సో దీనికి సింపుల్ ట్రిక్ చెప్తా వినండి ఇక్కడ ఏముంది పైన మనకి p ఆఫ్ b / a ఓకే ఏముంది b / a ఉంది కాబట్టి మీరు సింపుల్ గా ఏం చేయాలంటే ఫస్ట్ 0.4 0.3 రెండు యాడ్ చేయండి యాడ్ చేస్తే 0.7 ఓకే సో దీంట్లో మైనస్ చేయండి ఈ 0.5 మైనస్ చేయండి ఎంత వస్తుంది మనకి 0.2 వస్తుంది వన్స్ అగైన్ రిపీట్ చేస్తా వినండి ఏని బిని యాడ్ చేస్తే 0.7 వచ్చింది ఈ వాల్యూ తో సబ్ట్రాక్ట్ చేశాను సబ్ట్రాక్ట్ చేసాక ఎంత వచ్చింది 0.2 వచ్చింది ఓకే కింద ఏముంది ఏ ఉంది కాబట్టి ఏ తో డివిజన్ చేయాలి 0.4 తో డివిజన్ చేయాలి ఒకవేళ కింద బి ఉంటే అంటే కింద బి ఉంటే ఏంటి ఏ బై బి కింద బి ఉంది కదా లకింద b ఉంటే ఏం చేయాలి మనం కింద b తో డివిజన్ చేయాలి ఓకే సో 0 0 ఈ పాయింట్ పాయింట్ క్యాన్సిల్ అయిపోయి మనకి ఏమిస్తా ఆన్సర్ 1/2 ఇస్ ద ఆన్సర్ సో b ఇస్ ద ఆన్సర్ ఓకే ఇప్పుడు మీకు ఇచ్చే క్వశ్చన్ ఏంటంటే p ఆఫ్ a / b చేస్తే మనకి ఎంత ఆన్సర్ వస్తుంది రైట్ దట్స్ ద క్వశ్చన్ ఫర్ యు ఓకే నేను p ఆఫ్ b / a చేశాను రైట్ నాకు ఎంత వచ్చింది 1/2 వచ్చింది सो मीरु p ऑफ a / b चेयंडि आंसर चेप्पंडि ओके नेक्स्ट इट इज गिवन दैट द इवेंट a एंड b आर् सच दैट p ऑफ a एंटी 1/4 p
पी आफ ए बै बी ए वन बै टू पी आफ बी बै ए टू बै थ्री देन पी आफ बी इज ईक्वल टू ए बीसीडी ओके सो दी मन चेयर मन मन क्वेश्चन पी आफ बी अड़ना पी आफ बी राइट क्वेश्चन होंमवर्क क्वेश्चन सर पी आफ ए कमानी क्वेश्चन अभी ओके सो राइट पी आफ बी कवाली पी आफ बी एला कवाली अंत चला चला सिंपल एंटे बी कावाल काबी मन इक बी एक् बी पैन कदा इध पैन वे सो इक बी पैन टू बै थ्री बै इकड़े पी बै ए सो वन बै टू ओके सो बी बै ए टू बै थ्री पैन वेस इधी किंद वेकना राइट वेसकना आंसर टू पैक वैते फोर बै थ्री वे इला वर्वा इकड़े वाल्यू इंटू वन बै फोर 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 कैंसिल वन बै थ्री वाई सो आंसर इज सी ओके सो फार्मुला वेसको चुप्त विनि सो इंका अर्थं केंटे फार्मुला वेसी चूपा अला अदीगा उके फार्मुला पी आफ बी इज इक्वल्स टू पी आफ बी बै ए by P of A by B into P of A. ఒక వాల్యూ మీకు A కావాలంటే ఇక్కడ A పెట్టుకోవాలి ఇక్కడ B పెట్టుకోవాలి ఓకే సో దీని వాల్యూస్ ఏంటి ఇప్పుడు P of B by A వాల్యూ ఏంటి 2/3 P of A by B వాల్యూ ఏంటి 1/2 into P of A ఏంటి 1/4 ఏంటి 1/4 इंटू वन बै फोर सो ई वन बै टू पैक वाले मन की फोर बै थ्री इंटू वन बै फोर इकड़े वन बै फोर ई वन फोर फोर कैंसल आंसर मन वन बै थ्री आंसर ये मन की वन बै थ्री दिस इज द आंसर ओके सो नेक्स्ट क्वेश्चन चूदा नेक्स्ट क्वेश्चन सो नेक्स्ट क्वेश्चन मन की इफ ए एंड बी आर द टू म्यूचुअल एक्सक्लूसिव इवेंट्स इन ए सैंपल स्पेस यस सच दैट पी ऑफ बी इज इक्वल्स टू टू पी ए एंड ए यूनियन बी इज एसएचएड ओके इच्छी फाइंड द पी ऑफ ए सो पी ऑफ ए कनुक्कोमंटाडु पी ऑफ बी वैल्यू इच्छाडु एला कनुक्कोवाली एला कनुक्कोवालंटे इच्छिन कंडीशन वाइज गा पी ऑफ ए प्लस P of B is equals to 1. So P of A value enti manaki teliyadu kada kanukovali kadabatti. So P of A as we vesukuna. P of B value enti P of B value enti 2 PA is equals to 1. 1P plus 2P is equals to 3P. 3PA is equals to 1. Okay? So next thing manaki P of A is equals to 1/3. So P of A is equals to answer enti 1/3 vachindi. Endu vachindi ante ee 3 avatar galthe 1/3 vastadi. So answer is B. Okay? Meeku question enti ante ee 2 badala nenu 1/4 icha. So answer enti meer kinda comments mention cheyandi. Okay na? Next 3 students A B C are to take parts in a running competition the probability of A winning or B winning each is 4 times the probability of C winning the probability of C winnings if there is a no tie is A B C D okay so manaku em vachadante a or b winning enta anta 4 times of C anta so మనమేమేసుకోవాలి ఇక్కడ చూడండి పి ఆఫ్ ఏ ఈక్వల్స్ టు ఏమేసుకోవాలి
ఫోర్ పీసీ ఓకేనా. ఎందుకంటే ఏ విన్స్ ఫోర్ టైమ్స్ ప్రాబిలిటీ ఆఫ్ సి. నెక్స్ట్ పి ఆఫ్ బి ఈజ్ ఈక్వల్స్ టు ఫోర్ సి. ఎందుకు ఏ విన్స్ ఆర్ బి విన్స్ ఈచ్ ఫోర్ టైమ్స్ ఆఫ్ ప్రాబిలిటీ ఆఫ్ సి అన్నాడు. ఓకే, దాని తర్వాత మనకి ఏ ఫార్ములా వాడాలి, సింపుల్గా ఏం లేదు, పి ఆఫ్ ఏ ప్లస్ పి ఆఫ్ బి ప్లస్ పి ఆఫ్ సి ఈక్వల్స్ టు వన్. ఓకే, సో వాట్ ఈజ్ పి ఆఫ్ ఏ, ఫోర్ పిసి, ఫోర్ పి ఆఫ్ సి. పి ఆఫ్ బి ఏంటి, ఫోర్ పి ఆఫ్ సి. ఈ పి ఆఫ్ సి యాస్టిక్స్ వేసుకోవాలి ఈక్వల్స్ టు వన్. సో ఫోర్ ప్లస్ ఫోర్ ఎయిట్, ఎయిట్ ప్లస్ వన్ నైన్, నైన్ పి ఆఫ్ సి ఈక్వల్స్ టు వన్. సో ఆన్సర్ ఏంటి, పి ఆఫ్ సి ఈక్వల్స్ టు వన్ బై నైన్. సో సి ఈజ్ ద రైట్ ఆన్సర్. సో వన్ బై నైన్ వచ్చింది. మీకు ఇచ్చే క్వశ్చన్ ఏంటంటే ఇది ఫోర్ టైమ్స్ కాదు, ఇది ఒకవేళ త్రీ టైమ్స్ అంటే ఎంత ఉంటుంది, నాకు ఆన్సర్ కామెంట్ చేయండి. ఓకే, నెక్స్ట్ ఫర్ ఎ ర్యాండమ్ వేరియబుల్ ఎక్స్, ఓకే ఈ ఆఫ్ ఎక్స్ ఎంత ఇచ్చాడు, త్రీ ఇచ్చాడు, అండ్ ఈ ఆఫ్ ఎక్స్ స్క్వేర్ ఈక్వల్స్ టు వన్ ఇచ్చాడు, దెన్ ద వేరియబుల్ ఆఫ్ ఎక్స్ ఈజ్. సో ఆన్సర్ ఏంటి, ఏ బిసిడి. సో చాలా చాలా సింపుల్, ఈ క్వశ్చన్ వస్తే ఏం లేదు, 11 - 3² ఎంత, 11 - 3² ఫార్ములా ఏంటి తెలుసా, ఈ ఆఫ్ ఎక్స్ స్క్వేర్ మైనస్ ఈ ఆఫ్ ఎక్స్. ఓకే, సో ఈ ఆఫ్ ఎక్స్ స్క్వేర్ మైనస్ ఈ ఆఫ్ ఎక్స్ హోల్ స్క్వేర్. ఓకే, సో ఈ ఆఫ్ ఎక్స్ వాల్యూ ఎక్స్, ఈ ఆఫ్ ఎక్స్ ఏంటి, ఎక్స్ స్క్వేర్ ఏంటి, 11. ఓకే, అందుకే 11 - 3² ఏమొస్తుంది ఆన్సర్ మనకి, 11 - 9 ఈజ్ ఈక్వల్స్ టు ఆన్సర్ 2. సో ఆప్షన్ ఈజ్ సి. సో ఇంకా క్వశ్చన్ చెప్తానండి, ఇక్కడ 12 ఉంది, 12 ఉంది, అప్పుడు ఏం చేసుకోవాలి, 12 - 2² ఎంత, 12 - 2² ఎంత, 4. సో 12 - 4 ఎంత, మనకి 8 ఇస్ ఆన్సర్. సో అలా వస్తుంది. ఓకే, సో నెక్స్ట్ క్వశ్చన్, ఏ ర్యాండమ్ వేరియబుల్ ఎక్స్ యాజ్ ఎ ప్రాబిలిటీ డిస్ట్రిబ్యూషన్. సో డిస్ట్రిబ్యూషన్ ఏముంది, ఎక్స్ వాల్యూస్ 1 - 8 ఇచ్చాడు, వాటి వాల్యూస్ ఇచ్చాడు. ఇప్పుడు క్వశ్చన్ ఏంటంటే, ఈవెంట్ ఈ ఈజ్ ఈక్వల్స్ టు ఎక్స్ ఇస్ ఎ ప్రైమ్ నెంబర్. ప్రైమ్ నెంబర్స్ అంటే ఏముంటాయి మనకి దీంట్లోని, 2, 3, 5 and 7 ఇస్ ఎ ప్రైమ్ నెంబర్స్. ఓకే, సో యాడ్ చేయండి, 2 అంటే 0.23 అండ్ 0.21 అండ్ నెక్స్ట్ 5 అంటే 0.20 అండ్ 0.7. ఈ వాల్యూస్ యాడ్ చేయాలి, ఏ వాల్యూస్, ఈ వాల్యూస్ యాడ్ చేయండి. ఓకే, ఈ వాల్యూస్ యాడ్ చేస్తే 0.62 వచ్చింది. ఓకే, సో ఇదేంటిది, ఎక్స్ ఫినిష్ అయిపోయింది. ఓకే, నెక్స్ట్ ఏంటి, ఎఫ్ ఏంటి, లెస్ దాన్ ఫోర్ అంటే ఏముంది, 1, 2, 3. 1 వాల్యూ ఏంటి, 0.15 ఏంటి, ఎఫ్ వాల్యూ ఏంటి, 1, 2, 3 వాల్యూస్, 0.15, 0.23 and 0.12 కలిపితే ఏమవుతుంది, యాడ్ చేస్తే 0.50. ఓకే, వేసుకుని మైనస్ ఆఫ్ పి ఆఫ్ ఈ యూనియన్ ఎఫ్. ఈ యూనియన్ అంటే ఏంటి, సో పి ఆఫ్ యూనియన్ కావాలంట, సో పి ఆఫ్ యూనియన్ కావాలంటే మనకేం కావాలి కదా, మైనస్ ఆఫ్ పి ఆఫ్ ఈ ఇంటర్సెక్షన్ ఎఫ్ తీసుకోవాలి. ఓకే, ది ఫార్ములా ఏంటి, పి ఆఫ్ ఏ ప్లస్ పి ఆఫ్ బి
minus P of E intersection F. P of A emo vachesina value, P of B value vachesindi, P of A, P of E intersection F ante ikkada E untadi, ikkada F untadi. Okay, so P of E intersection F the value enti deentlo inchi deentlo inchi common theyali intersection enti common theyandi common ki em ostadu anki 2 and 3 2 and 3 common kabatti ee 2 and 3 add chestam kind ostundi 0.35 ostundi so in the place of P of E intersection F value enti 0.35 so ఈ రెండు యాడ్ చేస్తే వస్తుంది మనకి 6 అండ్ 5 సో యాడ్ చేస్తే మనకి ఎంత వస్తుంది అంటే 1.12 వస్తుంది 1.12లో ఇంచి మనము 0.35 తీసేస్తే ఆన్సర్ ఈజ్ 0.77 సో ఆప్షన్ ఈజ్ బి 0.77 ఇస్ ద ఆన్సర్ రైట్ ఇప్పుడు మీ హోంవర్క్ ఏంటి అంటే ఇక్కడ యూనియన్ కాదు ఏంటి ఇంటర్సెక్షన్ కనుక్కోమని చెప్తున్నాడు అది మీకు ఇచ్చిన హోంవర్క్ అప్పుడు మనకు ఫార్ములా ఏమవుతుంది పి ఆఫ్ ఈ ప్లస్ పి ఆఫ్ ఎఫ్ మైనస్ పి ఆఫ్ యూనియన్ ఆఫ్ ఎఫ్ ఫార్ములాతో మీరు సమ్ చేయాలి మీరు ఓకేనా ఆన్సర్ కింద కామన్స్ మెన్షన్ చేయండి ఓకే సో నెక్స్ట్ సో వాట్ ఈస్ ప్రాబిలిటీ ఆఫ్ అనే impossible events the probability of an impossible events is 1/4 2 1/2 0 impossible events oka probability enti ante 0 is the impossible events as possible e kaanapudu enti answer enti 0 okay next question if a union b equals to A intersection B. For any two events A and B, then condition enti. Okay, P of A equals to P of B. Let the P of A is greater than P of B. Let the P of A is less than P of B. None of the answer. So, ఎప్పుడైనా సరే union చేసిన same answer వస్తుంది. Intersection చేసిన same answer వస్తుంది. ఈ రెండు చేస్తే same answer వస్తుంది అంటే ఏలో ఉన్న వాల్యూస్ బిలో ఉన్న వాల్యూస్ రెండు సేమ్ అన్నట్టు కాబట్టి ఏ ఇస్ ద రైట్ ఆన్సర్ ఓకే నెక్స్ట్ ఇన్ ఏ నాన్ లీప్ ఇయర్ ద ప్రాబిలిటీ ఆఫ్ గెటింగ్ 53 సండేస్ ఆర్ 53 ట్యూస్డేస్ ఆర్ 53 థర్స్డేస్ వాట్ ఈస్ ద ఆన్సర్ సో 1/7 2/7 3/7 4/7 చాలా చాలా సింపుల్ వీక్లో 7 డేస్ ఉంటాయి కాబట్టి 7 ఓకే ఇక్కడ సండే ట్యూస్డే థర్స్డే అడుగుతున్నాడు కాబట్టి 3 3/7 ఈజ్ ద ఆన్సర్ సో సి ఈజ్ ద ఆన్సర్ ఓకే సో నాన్ లీప్ ఇయర్ అంటే ఏంటి మనకి 365 డేస్ ఉంటాయి అంటే 52 డేస్ ప్లస్ 1 ఆ 1 డే సండే ఉండొచ్చు అయితే ట్యూస్డే ఉండొచ్చు థర్స్డే ఉండొచ్చు 3 ఇట్లా ఛాన్స్ ఉంది కాబట్టి 3 అవుట్ ఆఫ్ 7 3/7 ఈజ్ ద ఆన్సర్ సో ఓవరాల్గా ఇది స్టూడెంట్స్ ఈ యొక్క ప్రాబిలిటీ సమ్స్ నేను ఇచ్చిన హోంవర్క్ మీరు ట్రై చేయండి ఈ లాస్ట్ సమ్కి హోంవర్క్ ఏంటి అంటే ఓన్లీ సండే అయితే ఏంటి ప్రాబిలిటీ ఏంటి ఓన్లీ సండే మాత్రమే కావాలంటే ప్రాబిలిటీ ఎంత సో నేను ఇచ్చిన హోంవర్క్ సమ్స్ అన్నిటి నాకు ఆన్సర్స్ కింద మెన్షన్ చేయండి అండ్ మా ఛానల్ ఫాలో చేసి మంచి స్కోర్ సాధించండి సో ఏ ట్రిక్స్ కావాలన్నా ఏమన్నా డిస్క్రిప్షన్ లింక్ ఇచ్చాను క్లిక్ చేసి చూడండి బాయ్.